హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మాహిర్ మిక్స్ వ్లాగ్. ఈరోజు నేను పాలపిండితో బిస్కెట్లు ఎలా చేసుకోవాలో చెప్తాను. 1 కప్పు పాలపిండి, దానికి సరిపడా ఇంకొక కప్పు గోధుమ పిండి తీసుకోవాలి. గోధుమ పిండి తీసుకొని ఈ రెండు కలిపి మిక్సీలో వేయాలి. ఎందుకు మిక్సీలో వేయాలి అంటే పాలపిండిలో చక్కెర ఉంటుంది. పిండి కలుపుకునేటప్పుడు మొత్తం మిక్స్ అవ్వదు. ఇప్పుడు మనం దీన్ని మిక్సీలో వేసుకుందాము. చక్కెర సరిగ్గా కలవదు కాబట్టి బరకగా ఉంటుంది కాబట్టి మనం మిక్సీలో వేసుకున్నాము. ఇప్పుడు ఈ మిశ్రమాన్ని ఒక బౌల్లోకి తీసుకొని, ఇందులో ఎక్స్ట్రా షుగర్ ఏమి యాడ్ చేయాల్సిన అవసరం లేదు. పాలపిండిలో ఉండే షుగర్ సరిపోతుంది. నేనైతే ఇందులో ఏం కలపను, డైరెక్ట్ వాటర్తోనే కలిపేస్తాను. మీకు అవసరం అనుకుంటే నెయ్యి అయినా పాలైనా వేసుకొని కలుపుకోవచ్చు. నేను చపాతీలు కానీ ఏదైనా బిస్కెట్లు కానీ చేయాలంటే ఇలా ఫ్లోర్ మీదే చేస్తాను. నీట్గా ఇక్కడ క్లీన్ చేసుకొని ఇప్పుడు ఈ ఫ్లోర్ మీద కొంచెం గోధుమ పిండి చల్లుకుందాము. ఇప్పుడు తీసుకొని కొంచెం మందంగా రుద్దుకోవాలి, పలుచగా కాదు. ఇలాగ రుద్దుకున్న తర్వాత ఇలాంటి షేప్స్ ఉంటాయి మనకి. ఇవి నేను మీషో నుంచి తెప్పించాను. ఈ షేప్స్ మీకు ఏ షేప్ కావాలన్నా కట్ చేసుకోవచ్చు. ఇవి లేకపోయినా నార్మల్గా చాక్తో అయినా మనకి ఇష్టం వచ్చిన షేప్స్ మనం కట్ చేసుకోవచ్చు. ఫస్ట్ నేను ఇట్లా చిన్న సైజు వాడి కట్ చేస్తాను. ऐसा करना नहीं माँ, ऐसा अब बस से नो ना मैं अब बस. ఇలాగా మీకు ఇష్టం వచ్చిన షేప్స్ మీరు కట్ చేసుకోవచ్చు. ఎక్సెస్ పిండి అంతా తీసేసి మళ్ళీ డౌలాగా కలుపుకొని మళ్ళీ మనం ఇందాక చేసిన ప్రాసెస్ మళ్ళీ చేసుకోవచ్చు. मम्मा बनाती है.
A few moments later.